เอานะครับ ตามมาเบิ่งนะครับเด้อ ที่มันดำ เรียนอยู่ ดำ นี่ที่มันดำปี๋เลย ดีแล้ว ก้อนดำ อันนี้แดงมีเลือดแล้ว ครับ นะครับ แดงขึ้นเลย แดงขึ้นหลายแล้ว นี่คือคุณแม่ ชื่อหยังก่อนครับคุณแม่ สนิทฝอยทอง คุณแม่สนิทฝอยทองที่มาจากอำเภอกุมภวาปีจังหวัดอุดรธานีนะครับ ได้มาทำการล้างแผลที่บริษัทแฮปปี้ 99 ที่บ้านเชียงนะครับ หลังจากที่คุณแม่ได้ใช้ผลิตภัณฑ์แล้ว 2 วันใช่ไหมครับคุณแม่ จ้ะ ใช้ 2 วัน ซึ่งรู้สึกว่ามีความแตกต่างขึ้นเยอะไหมครับคุณแม่ โอ้ย ดีขึ้นหลายหลาย เนี่ย กล้าเบิ่งของเจ้าของแล้ว ครับผม คุณแม่กินได้จักมื้อแล้ว สองมื้อ แล้วรู้สึกว่าเป็น รู้สึกว่าดีขึ้นหลายหลาย หุงข้าวแล้วแม่ ซึ่งบ่ต้องไปย้าน เพราะว่าตอนนี้มันสิขับเลือดขับหนองที่เป็นของบ่ดีออกมานะครับ เห็นบ่สิขับเลือด เพราะว่าไปมาเห็นบ่ เฮาเห็นบ่ได้เอาผ้าห้องเลย ผ้าเลือดมันออก ปกตินี่จะไปนั่นนี่แต่หนองมันไปใจเนาะ เห็น หนองไหล หนองไหล ไปหมอเปิด เขาก็ไปนั่งเบิ่งหมอเปิดเนาะ ตรงนี้หนองไหลข้างๆ นี่ เบิ่งหลังจากนี้ก่อน มันนี่